จะ วัชเชนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมาทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยความสัตย์แห่งวาจานี้ ขอถวายพระพร กรมอุตุได้ประกาศบอกกับตุ๊เจ้าหนองตองตวยว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ เปิ้นบอกว่าแถวหนองตองใก้เคียงตะวานี้มีฝนตก ลมก็อยู่ต๋ามปกติ อากาศก็ฮ้อน ฮ้อน ฮ้อนกั๋นอยู่ อุณหภูมินั้นตะวานี้ 37 องศา แต่ปัจจุบันนี้อุณหภูมิก็ 21 เนาะ ป้อออกแม่ออกญาติโยมต้านผู้ฟัง ตะวานี้กิ๋นข้าวงายแล้วก็ไปเจริญพุทธมนต์สืบโหราชะต๋า หื้อแก่สาธุเจ้า เจ้าอาวาสองค์ใหม่แห่งวัดสุวรรณประดิษฐ์จั่งคำน้อย เปิ้นก็นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์ 10 กว่าต๋น ก็มีตุ๊เจ้าหนองตองเป๋นประธานนะ มีต้านพระครูเจ้าคณะอำเภอแม่จัน วัดป่าซาง เจ้าคณะอำเภอนี่ เปิ้นเป๋นพระอุปัชฌาย์หื้อแก่สาธุเจ้าอาวาสใหม่วัดจ๊างค่ำน้อย ท่านตังหลาย ตะวาก็ได้อธิบายเรื่องโขงจะต๋าเปิ้นฟัง ว่าโขงจะต๋าเฮาจะสังเกตได้ว่า เวลาสืบจะต๋าหื้อแก่ตุ๊เจ้า จะมีไม้ก๊ำสี่เล่ม ถ้าเป๋นจาวบ้านมีไม้ก๊ำอยู่สามเล่ม เหตุใดสืบจะต๋าตุ๊เจ้ามีไม้ก๊ำสี่เล่ม ไม้ก๊ำเนี่ยญาติโยมเปรียบเสมือนว่า พุทธบริษัทสี่ คือภิกขุก็หมายถึงตุ๊เจ้า ภิกษุณี นักบวชตี้เป๋นแม่ญิง แล้วอุบาสกหมายถึงป้อจายนึ่งเล่ม อุบาสิกาแม่ญิงนึ่งเล่ม สี่เล่มเนี่ย เอาตี๋นยันลุ่มถางไว้ เอาตังป๋ายไม้ก๊ำเนี่ยมาสุมมัดติดกั๋น มั่นคงญาติโยม บ่จ๋ำเป๋นต้องฝังมาละ มั่นคงนะ มั่นคงดี แต่ถ้าใส่สามเล่มก็มั่นคงได้ดี ใส่สองเล่มความมั่นคงบ่มี ต้องฝังอย่างเดียว ยิ่งเล่มเดียวก็บ่ฮู้ไปวางอย่างใดได้ ต้องฝังอย่างเดียว ความหมายก็หมายความว่าจะนี้ ไม้ก๊ำเนี่ยญาติโยมหมายถึงบริษัทตังสี่เนาะ ตุ๊เจ้า เดี๋ยวเอาสามเณรก็แตนเนี่ย แล้วก็เอาอุบาสกอุบาสิกา ถ้าเฮาบ่แตกบ่แยกกั๋น บ่ขัดกั๋นนะ มันก็มั่นคง ถ้าจ้วยกั๋นดูแลกั๋น อุปัฏฐากอุปถัมภ์กั๋น มันก็มั่นคง บ่มีโอกาสตี้จะล้ม แต่ถ้าไม้ก๊ำตังป๋ายตี้ขัดกั๋นเนี่ย มันบ่เข้าตี้บ่เข้าตาง มัวแต่ขัด มัวแต่แย้งกั๋น ตุ๊ก็บ่ชอบศรัทธา ศรัทธาก็ขัดแย้งกับตุ๊ จะกิ๋นจะตานเนี่ยก็ขัดแย้งกั๋น บ่ลงรอยกั๋น บ้านนั้นก็จะเป๋นบ้านแตกสลายขาด แสดงว่าเงี้ยงไม้ก๊ำมันหักไปแล้ว ฉะนั้นญาติโยมตังหลาย อันนี้ก็ส่วนนึ่งละ ถ้าเป๋นคนบ้านก็ป้อนึ่งเล่ม แม่นึ่งเล่ม ลูกก็นึ่งเล่ม สามเล่มนี้ก๊ำยันกั๋น มั่นคงดี ลูกก็มีศีลมีธรรม ป้อก็มีธรรมมีศีล เมียก็มีตึงศีลตึงธรรม เมื่อคนเฮาอยู่ด้วยกั๋นมีศีลธรรมไว้ในครอบครัว มันก็ก๊ำจูอุดหนุนกั๋นแหละ บ่ขัดบ่แย้ง บ่โต้บ่แย่งกั๋น จ้วยกั๋นอิ จ้วยกั๋นหา จ้วยกั๋นก๊า จ้วยกั๋นขาย จ้วยกั๋นทำงาน จ้วยกั๋นเซาะหาโภคทรัพย์สมบัติปัจจัยเงินทอง มันก็จะได้มา แล้วก็จะมีความสุข นั่งกิ๋นข้าวก็มีความสุข นั่งดูทีวีก็จะมีความสุข เยียะก๋านเยียะงานก็มีความสุข นอนอยู่บ้านเดียวกั๋นก็มีความสุข เพราะป้อแม่ลูกเต้าบ่ขัดแย้งกั๋น ลูกก็ฟังกำสั่งกำสอนของป้อของแม่ บ่นำความเสียหายเข้ามาสู่บ้าน มีแต่สิ่งตี้เป๋นมงคล บ่เอาสิ่งอัปมงคลมาสู่บ้าน ป้อแม่ก็จื้นอกจื้นใจ๋ ดีอกดีใจ๋ จาวบ้านก็ยกย่องสรรเสริญว่าลูกเป๋นคนดีอย่างอั้นอย่างอี้ โฮ้ มันนำสิ่งมงคลหื้อเกิดกับครอบครัวกับป้อแม่ ฉะนั้นในครอบครัวนั้นจึงมีไม้ก๊ำสามเล่ม ป้อนึ่งเล่ม แม่นึ่งเล่ม ลูกเต้านึ่งเล่มนะ แล้วแต่ละอย่างนั้นชุดสืบจะต๋ามีตึงหม้อข้าวสาร หม้อข้าวเปลือก มีตึงหม้อน้ำ หมายถึงโภคทรัพย์สมบัติ บ่อดบ่กั้นบ่อยาก ในน้ำก็มีป๋า ในนาก็มีต้นข้าว ต้นข้าวเอามาสีมาต๋ำก็เป๋นข้าวสาร เฮาจะนึ่งข้าวแต่ละครั้ง จะหุงข้าวแต่ละครั้งก็ต้องมีน้ำนะ ใจ๊น้ำ เฮาจะกิ๋นจะใจ๊จะอาบก็น้ำ มันเย็นดี มันเย็นดี นอกนั้นก็เป๋นธาตุดิน ญาติโยมตังหลาย มันจึงมีสิ่งเหล่านี้เกิดขึ้น บางตี้บางแห่งบางหนมีตึงต้นกล้วย มีตึงบ่าป๊าว มีตึงต้นอ้อย นะ สะปะสะเปด บ่าป๊าวเนี่ย ญาติโยมต้านตังหลาย เป๋นต้นไม้ชนิดนึ่ง นะ ใจ๊ได้ตึงลำเลย ฮากบ่าป๊าว ถ้าเป๋นป๊าวไฟ ก็เป๋นยาสมุนไพรรักษาโรคนิ่ว ลำต้นของมัน บ่าเดี่ยวเปิ้นเอาเลื่อยเป๋นไม้หน้าสาม ไม้หน้าสอง ไม้หน้าสี่ ขายกั๋นญาติโยม เอาไปเต่าไปขัดไปสีเหียก็งามดี เอาแป๋งนั้นแป๋งนี้ได้อย่างสะดวกสบาย นอกจากนั้น ลำต้นมีประโยชน์ กิ่งก้านก็มีประโยชน์ ก้านป๊าวเป๋นหลัวก็ได้ นะ แล้วก็ใบป๊าว เอามาเหลาๆ เอามาเป๋นไม้กวาดก็ได้ ใบมันเอาไปเป๋นกระเป๋าก็ได้ อะหยังก็ได้ ใจ๊ได้ตังนั้น ยิ่งหน่วยมันซ้ำฮ้าย เปลือกก็เอาไว้กอบอันนั้นกอบอันนี้ กิ่งมะม่วงกา มะปรางกา ส้มเขียวหวานกา อะหยังกาเนาะ หรือเอาใจ๊เป๋นตี้เช็ดเท้าก็ได้ แล้วแต่จะแปรสภาพไป สำหรับกะโหล่งมะป๊าว กะโหล่งมันเนี่ย หรือกะลามันเนี่ย ญาติโยมแป๋งน้ำโบยก็ได้ แป๋งป้าก็ได้ แป๋งจานก็ได้ ทำเป๋นตุ๊กตาก๋านฝีมือสะล้อซอซึงก็ได้ และน้ำมันก็กิ๋นได้ ดื่มได้ เป๋นน้ำตี้สะอาด เนื้อมันจะเอามากิ๋นก็ได้ ขูดแล้วจะบีบเอาน้ำเป๋นกะทิก็ได้ ไปทำขนมหยังได้ตังนั้น เป๋นหน้าสังขยาก็ได้ หยังก็ได้ แสดงว่ามะป๊าวนะญาติโยมมันมีคุณค่าทุกสิ่งทุกอย่าง เฮาจึงเอาหน่วยมะป๊าวเป๋นก้าเป๋นนี้ออกมา ไปเข้าในครัวสืบจะต๋า เพราะมันใจ๊ประโยชน์ได้ ก๊ำจุนกั๋นได้ ต้นอ้อยก็เป๋นป้อง เป๋นป้อง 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 ต้านตังหลาย มีราก มีหยัง ใจ๊ประโยชน์ได้ กิ๋นได้ เยียะหยังได้ ต้นอ้อยเวลามันถูกลม มันก็จะลู่กั๋นไปนะ ยิ่งปลูกติดๆ กั๋น มันลู่กั๋นไป ต้านภัยพิบัติ ต้านภัยจากลมได้ ฉะนั้นมันก็มีความหมาย อ้อยมีรสชาติอันหอมหวานนะ มันหวาน ครอบครัวถ้าหวานใส่กั๋นมันม่วน บ่ใจ้หวานก้นส้มนะ หวานหื้อถูกต้องนะ ปูก็เป๋นแหลบ หมากก็เป๋นแหลบ บุหรี่ก็เป๋นแหลบ เป๋นแหลบ บุหรี่ในมันก็เป๋นเส้น เป๋นเส้น เป๋นยา มันบ่ขาดจากกั๋น เช่นเดียวกั๋นต้นปู ใบมันเนี่ย ญาติโยมก็ติดกั๋นเป๋นเครือ เป๋นเครือ เนาะ เอายอดมาต้นหมากต้นปูยังบ่ปอเตื้อ เอาปูมาเป๋นแหลบ เป๋นแหลบ เป๋นเส้น เป๋นสาย อยู่ตวยกั๋น น้อยนัก อยู่ตวยกั๋น ร่วมกั๋น ฮักกั๋น สมัครสมานสามัคคีกั๋น เป๋นเส้นเป๋นสาย บ่ผุดบ่ขาด บ่ฮ้างบ่หนีกั๋น บ้านนั้นครอบครัวนั้นก็มีแต่ความเจริญ ถ้ามัวขัดแย้งกั๋น กูว่ามึง มึงว่ากู บ่ลงหัวกั๋น นี่นะญาติโยม มันก็เดือดร้อน เหมือนเส้นของยาก็ดี ปูก็ดี อะหยังก็ดี ตี้เอามาใจ๊มาแหลบของสืบจะต๋า มันขาดมันก็ใจ๊ประโยชน์บ่ได้ ครอบครัวก็ต้องเช่นเดียวกั๋นอย่างอั้น นอกจากนั้นมีจ้อมีตุงก็หมายเถิงความอบอุ่น หมายเถิงชัยชนะ มีสะพาน มีขัว ไต่ไปบนเมืองสวรรค์ หรือว่าไปในตางตี้ดี เป๋นตี้ขึ้นตี้ลงได้ อย่างใดก็ต๋าม ทุกอย่างมันก็มีความหมายในตั๋วของมัน อันนี้ตุ๊เจ้าอู้โดยย่อ แต่ว่าหื้อญาติหื้อโยมหื้อสาธุเจ้าตังหลายได้ฟังกั๋น ฉะนั้นก๋านสืบอุราจะต๋านั้น มันจะมั่นคงบ่มั่นคง มันบ่ใจ้กะตะอั้น มันอยู่ตี้เฮาปฏิบัติ เฮาต้องมีตึงศีล มีตึงธรรม มีน้ำจิต มีน้ำใจ๋ มีความโอบอ้อมอารีซึ่งกั๋นและกั๋น เฮาจึงจะอยู่กั๋นได้เป๋นผัวเมีย อันนี้ก็ขอฝากกับป้อออกแม่ออกเลยเน่อ แล้วแต่ว่าขาปิ๊กเนาะ กิ๋นข้าวตอนให้เรียบร้อย เข้าฟั่งปิ๊กมาตี้วัดตุงอ้อหลวง ก็อยู่ในเขตปกครองเนาะ สาธุเจ้าอาวาสก็อยู่ท่า ผู้ใหญ่บ้านกรรมก๋านก็ท่านะ ก็เลยเล่าเหตุก๋ารณ์หื้อฟังเนี่ย ต่อจากนั้นก็ไปสรงน้ำพระธาตุตี้วัดเทพอินทาพิบูลหนองไคร้นะ เอ้า เปิ้นนิมนต์ตุ๊เจ้าจัดหลาย แต่ว่าบ่ได้ไปเป๋น 10 ป๋าย เพราะเดือนเก้าเป็งนี้ประเพณีมันนัก หรือญาติโยม ฉะนั้นศรัทธาสาธุชน สิ่งไหนสิ่งใดตี้มันดี จงจ้วยกั๋นฮักษาสิ่งเหล่านั้นไว้ อย่าไปหื้อมันได้เสียนะ อยู่ตวยกั๋น จะไปขัดกั๋น จะไปแย่งกั๋น อยู่ด้วยความสามัคคีธรรมปรองดองกั๋น อันนี้ตุ๊เจ้าขอฝากไว้กับป้อออกแม่ออกตวยเน่อ อนุโมทนาเน่อ ต่อคณะสงฆ์ตำบลน้ำแพร่ และคณะสงฆ์ตำบลสันผักหวาน ตี้นำเอาจตุปัจจัยมาเป๋นยอดตานนะ ตี้จะแป๋งต้นก็ตานแห่ไปพ่อหลวง ฉลองอาคารตึกสงฆ์ตี้โรงพยาบาลมหาราชหรือสวนดอกเจียงใหม่ ในวันตี้ 12 เดือนกรกฎานี้ คณะสงฆ์หางดงทุกวัดจะร่วมกั๋นไปปักเป๋นต้นเดียว แล้วก็แห่ของตึงนงตกต้งตกถงเนาะ มีจ้างฟ้อน มีคณะศรัทธาติดต๋ามกั๋นไป หื้อปอสมควรปอมาก จะได้โทรถามเจ้าหน้าตี้ว่าจะหื้อไปตั้งขบวนตี้ไหน อยู่จุดไหน อำนวยความสะดวกกั๋น นี่ก็จึงขอขอบใจ๋นักๆ นะครับ หลายตำบลก็รีบทยอยส่งกั๋นมาละ วันนี้เวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ขอเชิญร่วมโครงการสร้างพระเจ้าตาเขียวจำลอง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินธรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมพรรษา 6 รอบ หรือ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 ในการนี้ทางวัดบ้านเหล่าพระเจ้าตาเขียว นำโดยผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูภาวนาโสภิต พระวิปัสสนาจารย์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว มีดำริพร้อมกับคณะกรรมการ และไวยาวัจกร และญาติโยมที่มาอุปถัมภ์ มีความประสงค์จะหล่อองค์จำลองพระเจ้าตาเขียวขึ้น เพื่อเฉลิมพระเกียรติในงานมหามงคลดังกล่าวนี้ โดยองค์จำลองของพระเจ้าตาเขียวมีขนาดความกว้างของหน้าตัก 9 ฟุต 6 นิ้ว ซึ่งกำหนดจะเททองหล่อในวันที่ 18 กรกฎาคม 2567 เวลา 16 นาฬิกา 19 นาที เรียนเชิญผู้ที่มีจิตศรัทธาร่วมทำบุญ ติดต่อสอบถามได้ที่เบอร์โทรศัพท์ 0969525159 หรือร่วมทำบุญได้ที่บัญชีวัด 020 291 574 034 ธนาคารออมสิน บัญชีพัฒนาวัดบ้านเหล่า วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เพราะหลักธรรมของสมาธิคือทำให้ใจเราสงบ ทำให้จิตเราสงบ ทำให้กายเราสงบ เราก็จึงรู้ว่าสิ่งที่ทำให้กายใจเราสงบนั้นเป็นสิ่งที่งดงาม เป็นสิ่งที่มีค่า เป็นสิ่งที่มีอานุภาพ ให้เราสัมผัสกับความจริง ให้เรารู้เรื่องความจริง ให้เราเดินค้นหาความจริง อันเป็นแก่นของพระพุทธเจ้า ความจริงของผู้ปฏิบัติธรรมก็คือ รู้เพื่อไม่ให้รู้ รู้เพื่อไม่ให้รู้ คือความจริงของผู้ปฏิบัติธรรม ถ้าเรายังมีความรู้สึกอยู่ เราไม่มีโอกาสได้บรรลุธรรม เห็นธรรม ธรรมของพระพุทธเจ้าจะต้องอยู่เหนือธรรมชาติ ธรรมพระพุทธเจ้าต้องอยู่เหนือธรรมชาติของธรรมชาติ ธรรมชาติของมนุษย์ ร้อนปรากฏเนี่ย ผู้ที่บรรลุธรรมก็ไม่รู้ว่าร้อนไม่มีค่า ความหนาวเย็นปรากฏ ก็ไม่มีค่าสำหรับผู้ที่บรรลุธรรม ฝนจะตกสักปานใด